ลำตัวของน้องกรกัน แต่ให้น้องกรแต่ง แต่งก็ไม่นั้น อยู่บ่คุยใส่ได้บัด อยู่บ่คุยใส่ได้บัด สวัสดีพี่น้องเอฟซีสายบวกทุกผู้ทุกคนนะครับ อยู่ผมช่างทักกี้กันทารารมนะครับ กับน้องกรนะครับ มื้อนี้สิพาพี่น้องมาเบิ่งลำตัวน้องกรนะครับ น้องกรลอยลมเฮ็ดเองนะครับ ใส่กรเอาลำตัว ถอดลำตัวมาให้พี่น้องมึงเนี่ย นี่ลำตัวนะครับ ลำตัวขนาด 20 เซน สี่หุน เอ้ย หกหุนแท้นะครับ หกหุนแท้ 20 เซนนะครับ นี่น้องกรขึ้นลำตัวเองเฮ็ดเองนะครับ แต่ใส่มึงหาง หาง นี่จะพาพี่น้องไปมึงลำตัวของน้องกรนะครับ อ่ะ ใส่ลองสิทธิ์ ไปสิทธิ์ ไปสิทธิ์น้ำหนักหางให้พี่น้องมึง วันนี้เฮามาจุดกันอยู่สนามบ้านสีบัวนะครับ ฮึบ เอา คือละ คือละ เดี๋ยวจะพาพี่น้องไปมึงลำตัวของน้องกรนะครับ ไปมึงนำกันนะครับ หาคู่แข่งก่อน หาคู่แข่งก่อน ดีกันเฮ็ดลำตัวพี่น้อง ปวดมีฮอดปีก งาม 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 ลำตัวของน้องกรกัน แต่ให้น้องกรแต่งไฟก่อนนะครับ ไป พี่น้อง ตัวนี้สิแต่งให้น้องกรนะครับ มันก็เป็นอย่างนั้น สนใจบวชบ้างนี่ สนใจครับ ไหนน้องกรไปไหน เบานะครับ ขอแต่ปลาคอ มันเห็นไหมวะ อยากให้ปากขึ้นดีเลยสินะ อยู่บ่คุยใส่ได้บัด อยู่บ่คุยใส่ได้บัด เป็นกับว่าเศร้าคือว่าเนี่ยไป อยู่นี่หมุนลงวานของไฟทอง ไปนี่ห้องลงบอกว่านี้ นะ บ่แม่นอันว่าราชวงศ์บ่เนาะ ว่าราชวงศ์ลอยเอาลองลมแนวนี้เด้ หางไฟ